บ่ต้องไปสนไผดอก เกิดมาก็ตายเบิดทุกคนนั่นแหละ เข้าใจบ่ล่ะ และบ่ต้องไปควบคุมไผได้ดังใจเจ้าของ โดยเฉพาะบุคคลที่รัก เด้อ พ่อกับแม่ที่หนึ่งอยู่แล้ว ที่สองก็คือลูกกับหลานเนาะ แต่ว่าตัวเด่นมันผัวกับเมียเด้อล่ะ ปนๆ กันนี่แหละ เอิ้นว่าบุคคลที่รัก บาดนี้ ถ้าเฮามาภาวนาจั่งซี้ เฮาสิเข้าใจความจริงของชีวิต เฮาสิเข้าใจธรรมะ เอิ้นว่าเข้าใจธรรมะ กุศลสังกัปปะสิเกิด หมายถึงจิตใจดี จิตใจนี่สิน้อมไปทางมีความหวังดีกับผู้อื่นเด้อ อยากบอกเขา อยากสอนเขาเด้อ อยากให้เขาเป็นแบบนั้นแบบนี้ คือยายนั่นอยากให้แม่เป็นแบบนั้นแบบนี้แหละ ภาษาเจ้า ภาษาลูกเขาสิว่าจั่งซี้ บัดนี้ผู้มีลูกก็อยากให้ลูกได้แบบนี้ ผู้มีผัวก็อยากให้ผัวได้แบบนี้ ผู้มีเมียก็อยากให้เมียเป็นแบบนี้ เรื่องจั่งซี้สอนกันบ่ได้ ใจไผใจมัน ความรู้สึกของไผของมัน เขาต้องสัมผัสและรู้ซึ้ง รู้สึกด้วยตัวเองเด้อ เอาตัวเอง นี่แหละจั่งบอกว่าอย่าให้กุศลสังกัปปะเป็นม่านอันหนึ่งเด้ เป็นของหลอกเข้ามาอันหนึ่งเด้อ หลอกตัวเอง หลอกว่าเขาจะเห็นด้วยไปกับตามที่ตัวเองเป็นเด้ มันถอดความรู้สึกให้กันบ่ได้ ฉะนั้นอยู่กับตัวเองดีที่สุด แม่นบ่ล่ะ ต้องอยู่กับตัวเองดีที่สุด ลมหายใจตัวเองเป็นเครื่องอยู่หนึ่ง กายเวทนาจิตธรรมอยู่เฉพาะส่ำนี้แหละ แล้วบอกเน้นย้ำให้ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทิฏฐธรรม เวทนียธรรม หมายถึงบุคคลที่อยู่กับลมหายใจได้มากๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน มีอานิสงส์เจ็ดอย่างจั่งซี้นะ อย่างเช่น ถ้าบุคคลนี่เข้าใจลึกซึ้งกายเวทนาจิตธรรมดีแล้ว ได้อรหันต์ในขณะที่มีชีวิตอยู่ นี่หนึ่ง บัดนี้เฮ็ด สมมุติว่าเฮ็ด 100 เปอร์เซ็นต์ ได้อรหันต์ในมีชีวิตอยู่ เฮ็ด 75 เปอร์เซ็นต์ ได้อรหันต์ในขณะที่ใจขาด พอดีเลยกับตาย บัดนี้เฮ็ด 50 เปอร์เซ็นต์ บัดนี้เพิ่งเข้าสู่ได้อนาคามี เห็นบ่ ข่มหรือละสังโยชน์ โอรัมภาคิยะสังโยชน์ห้าได้ ใช่บ่ล่ะ อนาคามีนี่มีอยู่ห้าอย่าง ห้าชั้น สุทธาวาสห้าชั้น ห้า หก เจ็ด นี่เพิ่นหมายถึงเอาโตมันสูงสุดไว้ บาดนี้พวกเฮาทำมั่งไม่ทำมั่ง เฮ็ดจัก 30 หรือ 25 เปอร์เซ็นต์ บ่แน่ อาจจะได้โสดาหรือสกิทาคาก็ได้ แต่ว่าเป็นผู้ตกอยู่ในระหว่างท่ามกลางแห่งพรหม รู้จักว่าพรหม บ่แม่นพรหมอนาคามีก็ซ่าง ที่เริ่มจากตั้งแต่พรหมกายิกาเนี่ย พรหมปาริสัชชา ปโรหิตา มหาพรหมา ปริตตาภา อาภัสรา ไหลไปเรื่อยๆ เป็นจั่งซั้น